병아리들 며칠 만에 많이 컸죠? 지금 이 녀석이 꿩닭이고요. 저 뒤에가 가장 작은 녀석, 세상에서 가장 작은 녀석 세레마들이에요. 귀엽죠? 세레마 알이 요만해요. 엄청 작죠? 요만하답니다. 요 알에서, 집에서 낳은 이 알에서 태어났죠. 그리고 꿩닭은 알이 이만해요. 엄청 크죠? 요 알에서 태어났답니다. 물도 마시고 이제 엄청 건강해졌네요. 아직도 부화할 알들이 좀 있어요. 이거는 인천 관상닭에 계신 여자분이 부화를 시켜달라고 선입금을 하셨습니다. 그래서 지금 부화기에 제가 엄마가 아프셔서 넣을까 말까 하다가 넣었거든요. 근데 이제 몇 마리가 태어날지는 잘 모르겠어요. 이 중에서 6알은 제 거고 나머지는 인천 관상닭 여자분 알이죠. 네, 아무튼 귀엽죠. 색상도 예쁘고 엄청 귀엽답니다. 한번 볼까요? 아고 귀여워라. 귀엽죠. 여기 지금 물그릇에 빠지지 말라고 이렇게 거름망을 해줬고요. 그 다음에 세레마 2마리는 암컷 같아요. 그 다음에 꿩닭은 좀 커봐야지 알 듯 하고요. 모이그릇, 물그릇 아주 얌전하고 잘 놀고 귀엽답니다. 그리고 여기도 보시면 요 한 녀석도 꿩닭이에요. 이번에 검게 나왔더라고요. 그리고 저 녀석이 뒤에 있는 녀석이 제일 마지막 태어난 세레마죠. 근데 지금 합사를 시켜봤는데 세레마가 만만치 않습니다. 꿩닭을 이기고 있어요. 거의 이기고 있답니다. 저 보세요. 톡 쪘죠? 세레마 확실히 승입니다. 승. 여기도 이제 모이그릇, 물그릇 이렇게 해서 이제 같이 낮은 거죠. 육축기가 많지 않은 관계로 이렇게 합사를 시켜야 되는 경우가 있어요. 근데 잘 지내는 것 같죠? 나름. 병아리들은 크게 뭐 싸우지 않으면 합사가 가능하죠. 근데 세레마가 워낙 강이기 때문에 잘 보시면서 합사를 해야지 될 듯 합니다. 귀엽죠? 이 녀석 이제 암컷인 듯해요. 그러면 세라를 닮았을 테고요. 예쁜 알도 낳겠죠. 맛있는 알입니다. 유정란죠. 작지만 아주 맛있는 알이죠. 그럼 한번 열어볼까요? 이 녀석 여기 걸렸네요. 위에. 잠깐만요. 이 녀석들 아이고 귀여워라. 귀엽죠? 꿩닭이야. 꿩닭. 날개기 보실래요? 꿩하고 닮았을까요? 이 녀석은 세레마, 세상에서 가장 작은 병아리죠. 아무튼 잘 크기를 바라면 또 찍어서 보여드리겠습니다. 꿩하고 관상닭하고 교배된 거예요. 근데 그 녀석들이 부화해서 또 알을 낳은 거죠. 그래서 꿩닭이라고 제가 말씀드립니다. 귀엽죠? 날개도 약간 틀리고. 네, 감사합니다. 소리도 약간 틀리죠? 네, 또 찍어서 보여드리도록 하겠습니다. 네, 감사합니다.